দাও। আরে কোন পাগলে দিছে বুদ্ধি দইরা দইরা মারে গো, অনেক রঙের স্বামী তুমি গো গো গো। আরে কোন পাগলে দিছে বুদ্ধি দইরা দইরা মারে গো, রঙে রঙে স্বামী তুমি। আরে কোন পাগলে দিছে বুদ্ধি দইরা দইরা কাকু মারে গো, রঙে রঙে স্বামী তুমি গো গো গো। ইতারে মন্তাজ। আমি আমার ফুয়া লইয়া কি বিচিকিচ্ছা করলাম, ও তোর ফুয়া গুয়াইছে দেখা। আমি স্কুলো পড়া পারছি, বাবায় কইরা পারছি না, ও তাহলে মাইর করে না। ইগু তো কেজে মারলো। উপরে হেলিকপ্টারে ফালাইছে। প্লেনে ফালাই গেছে। আল্লাহ, গন্দা করে, গন্দা করে। মন্তাজ, হুন, বাসা। তোর ফুয়ারে শাসাইস। আমার ওগুর স্কুল বাগায় প্রতিদিন, বুঝছস নি? আগে লম্বা আছে নি? আন্তাজি। এই, আমার ওগুরে স্কুলে তুই নিয়া দেই করিয়া যাস। না, না, আমি পড়াইছি, তারে পড়াইনি জ্ঞান, না, বুঝছো নি? যার কিসা মনে জিকার কি দুষ। দুষ। ইয়াল্লা রে, সোনা, কিতা উপরে তাকে পড়ে। তা কিতা? কিতা পড়ে? আল্লাহ যাই দেন, ভালো জিনিস দেন। জিরে এই সোনা, জিরে কাকু, খাও। কাকু, কাকু। তোমার বাপরে দাও। কাকু। দেখিস নাই, বাদ দে, বাদ দে। এমন আরে কোন পাগলে দিছে বুদ্ধি দইরা দইরা মারে গো, রঙে রঙের স্বামী তুমি গো। পাগল হয়ে গেছে আমরা তাই কি? গো। এই, এই, আজকে স্কুল মন্তাজ আলী, বাসা, অন্যায়, অন্যায়, এগুলো দিই, অন্যায়। তোর ফুয়া প্রত্যেকটা দিন আমার ফুয়ারে লিয়া স্কুল বাগা মারায়। এ ভাই, ও, খালি পাগলামি করিস না ভাই। এ ভাই, প্রতিটা দিন তোর ফুয়ায় নিয়া আমার ওগুরে স্কুল বাগা নিল ভাই, টাকা দে দে। পরাণের মনাই রে, বুড়া হইলাই আন্তাজি কারণে। পরাণের মনাই রে, বুড়া হইলাই মতর কারণে। বাবায় মাতিছে। মাতিলাও। ও বন্ধু, বাহির হইয়া যাও রে, দরজায় দুই পাগল খাড়া। স্কুলর টাইম যার গিয়ে, ওলা কাটাইলা সময়। পিস্তুয়ারে পলাইও না। বাড়ি যাও রে। হ্যাঁ? কাম আছে। না, এই। নাই, শুটিংর মজা। আসসালামু আলাইকুম, আপনারার মন্তাজ আলী, আমি এই কান্দাত আছইন আপনারার মনাই মিয়া। আর ই দেখলা আফজলি, আর ই দেখলা আপনারার মতই। তো শুটিংর মজা কি ওটাই যেতা বিরিং করইন যে তিন নানি তারে ফুয়ার ক্যারেক্টার দে ওই যায়, এদিন বুঝা যায় আবার মাথা দিতে, মাথা দিতে না। আচ্ছা, কুনতা বুঝলা নি ওই যে বিরিং বারিং করলাম, আসলে কুনতা কুনতাও না, খালি আলু আর ডিম আর কুনতা না, আলু দি মাংস দিয়া। আচ্ছা, আফজল, হোসাইন। আরে, শুটিংর সময় হই যায়, আজকে আমি প্রডিউসার, আমার শুটিং করো। সময় নষ্ট করিও না। আজকে আফজলের রাখে দাও, তুমি রাখে দাও। আজকে আফজলের কাজ আপনার দর্শক হল। আজকে তো দেখলা আমরা ওই শুটিং টাইম আমরা ক্লিয়ার এনজয় করি, আড্ডা দেই, ফ্রেন্ড বন্ধু সব মিলিয়া। আজকে আমরা ডিরেক্টর হইলা গিয়া আমরা এইচ এম আইনুল মামা, সবসময় ক্যামেরার পিছে থাকইন আমরার মামা। সবসময় ক্যামেরার পিছে থাকইন মামা। তো হইছে গিয়া এই আজকে মামার কাজ, আপনারা দেখবা। নাটকটার নাম কিতা মামা? ও আচ্ছা, নাটক আমরা পরে জানাইবো নে, বুঝছেন নি? আর হইছে গিয়া আমরা নাটকটা খুব মজা লাগে, নাটকটা আপনারা দেখবা, দেখলে বুঝবা, বুঝছেন নি? আর ও দেখছেন যে আমরা শুটিং স্পটে আমরা কিলান থাকি, সব ফ্রেন্ড বন্ধুর মতো অভিনয় আমরা এনজয় করি, অভিনয় করি, বুঝছেন নি? আপনারার বিনোদন দেই, এটা যেন জানেন নি, আপনারা থাকায় আমরা আছি। আপনারা যদি নাটক যদি না দেখেন, তাইলে আমরা কোন দিন বাদে সাদা আটে গেলাম কিনা, বুঝছেন নি? আপনারা দেখেন, আপনারা দিন আমরা শুট করার মতো নাই। সবসময় দোয়া এবং ভালোবাসা দেশ বিদেশে সবর লাগি রইলে, আপনারা আমরার লাগি দোয়া করবা, যাতে ভালা ভালা সুন্দর সুন্দর কাজ করতাম পারি, বুঝছেন? তুই কিছু কইতে? তো কোজা, আমি আইছি। কিছু কইতে? কইছি। আসসালামু আলাইকুম, মনাই TV television share করবা, লাইক করবা, কমেন্ট করবা, সুন্দর সুন্দর ভিডিও পাইবা। আলহামদুলিল্লাহ। তুমি কিছু কইতায় নি? আচ্ছা, আসসালামু আলাইকুম প্রিয় দর্শক অকল। ওই যেন দেখরা আমার মনাই টিভি, মনাই টিভি নিজে একলা 100, আপনারা মনে রাখবা। মনাই টিভি ও গুই গু নাই গো, মনাই না নাই। আচ্ছা, আচ্ছা, সে নাই, তুমি বেদই, বেদই, মামু, সরি, সরি, মামু, সরি, সরি। মামু, বলো। এই কাকু, কিছু বলবা? বলো। আর ওই যে আমার ভাতিজা কামরান, এর সবসময় ক্যামেরা করে থাকে, আমরা জালাল ভাই আছি। তার নাম কারমান, কারমানর লাগি দোয়া করবা। সবচেয়ে বেশি কষ্ট তার হয়। আমরা নইলে দৃশ্য একটা দুইটা মারি আমরা বই, কিন্তু কি তারা সকাল থাকি একবারে সন্ধ্যা পর্যন্ত তারা উপরে বাইক। কারমানও করে খা থাকি। কামাল। আইও, আইও। হইছে, তাইলে ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম।